เอ้า บ้านหลังนี้ อ้าย ไปวัดความดันเบาหวานไปอ้าย ไปวัดเด้อจ้าเด้อ ไปวัด อ้าย ไปวัดก่อน ช่วงนี้ผมไปเฮ็ดหยังก็บ่ได้ดอกครับ ผมเคร่งครัด เคร่งครัดหยังกะดอกกะเด้แท้ บ่เคร่งครัดจั่งใด ช่วงนี้มันเคร่งครัดเด้ครับ โอ้ย เจ้าไปวัดความดันเบาหวานซะก่อน เจ้าก็ต้องดูแลสุขภาพพร้อมเด้อ้าย ไป ไป ไปวัดก่อน ไปเปิดประตูให้หนูแหน่ บ่ได้ครับ บ่ได้ เปิดบ่ได้ครับ เอ้า เปิดบ่ได้อิหยังสิกะดอกกะเด้ ปานนี้คักปานนั้นติเดี๋ยวนี้ โอ้ย บ่คักจั่งใดเนาะ คือว่าผมเคร่งครัดแหม เจ้าบ่เข้าใจบ่ เคร่งครัดหน้าที่หยังกะดอกกะเด้แท้ เคร่งครัดทุกอย่างแหละครับ ช่วงนี้มันแบบจั่งใดล่ะ กำลังอิหยังกะซ่าง ช่วงนี้ผมเคร่งครัดอยู่ในระเบียบอยู่ครับ โอ้ เจ้าจะแม่นบ่ปลงบ่ว่างจักหน่อยเนาะ บ่ปลงบ่ ไปวัดความดันดูแลสุขภาพเจ้าของซะก่อน บ่ได้ครับ มันจั่งใดก็บ่ได้เป็นเด็ดขาด จั่งซี้ล่ะ เว้านำคนเว้ายากเนาะ เจ้านั่นน่ะ ดูแล้วหน้าเหลืองๆ จั่งซี้ ต้องไปวัดความดันเบาหวานเด้พี่ เจ้าไปรักษาเจ้าซะก่อน เจ้าจะพึ่งสินั่นหลาย ข้อยเบิ่งแล้ว ข้อยเบิ่งลายมือเขาเจ้าก็ดู โอ้ย เจ้าอย่ามายุ่งกับผมเถาะ เอ้า ข้อยดูแล เจ้ามาหยังแท้ เจ้าสิมาเบิ่งลายมือ คือเจ้าสิมาเบิ่งหยัง บ่ ข้อยเบิ่งมือเจ้าเป็นเหลืองๆ คือ เจ้าอย่ามาจับมือข้อย เจ้าคือจั่งบ่มีแฮง เจ้าไปวัดความดันเบาหวาน ไปเจาะไขมัน อ้าย ไป ไป ออกมาซะก่อนมา บ่ครับ อย่าเฮ็ดจั่งซั้นเถาะ ออกมาก่อน อ๋อ ผมขอร้องเถาะครับ เอ้า ผมบ่ได้ไปกับเจ้าอีหลี ผมเฮ็ดบ่ได้ โอ้ย เจ้าก็เลยเนาะ เอาไปเอามาก็สิบ่เอาอีหลี บ่เฮ็ดอีหลีสิแนวใด บ่เฮ็ดอีหยังก็บ่เฮ็ด ช่วงนี้ไปเฮ็ดบ่ได้เลย ผมจำกัด เคร่งครัดวินัยทุกสิ่งทุกอย่าง โอ้ มาตรฐานคักเนาะเจ้านี่เนาะ เอ้า ทุกอย่าง เป็นคนมาตรฐานจริงอีหลีเลย บ่ได้ครับ ช่วงนี้บ่ได้ เจ้าชื่อว่าหยังล่ะ ข้อยสิเอาเจ้าออกชื่อโลกนี่ ฮะ ว้าย เจ้าสิมาถามชื่อข้อยอีหยัง เอ้า มาโพดมาเหลียแท้ เอ้า คันว่าเจ้าเคร่งครัดจั่งซั้น ข้อยก็บ่บังคับเจ้าดอก ความพอใจของเจ้า แต่ว่าเจ้านี่ มันเป็นคนที่ว่าสิมาเคร่งครัดปานนี้นะ เบิ่งท่าทางนะ เอา จะเคร่งครัดเถาะ โอ้ย ยายนี่ อ้าย บ่ได้ดอก เจ้าเรื่องมากแล้ว เจ้าเว้าดูแล้ว ผมบ่ไหวแล้ว ผมสิเข้าบ้านผมดอก เอ้า บ่ไหวดอก ผมสิเข้าบ้านผม หวังดีเด้อนะ หวังดีนะ บ่ ผมบ่เอา เอ้า อ้าย บ่ อ้าย บ่ อ้าย อ้าว บัดนี้ เป็นฮ้ายปานนี้ตัวนี้เนาะ เว้อ โอ้ย คนนี่เนาะ มนุษย์นี่เนาะ เว้ายากคักอีหลีอะ บ้านหลังเนี่ย เว้ายากเนี่ย บ้านหลังเนี่ย ถ้าเบิ่งเด้อ ถ้าเบิ่งเด้อ กูสิบ่มาหาหัวปอดมันอีกบ้านหลังนี่ ว้าย เป็นฮ้ายเป็นเฮินคัก เอ้ย มันชื่อว่าหยังก็บ่รู้ ชื่อว่าหยังล่ะฮึ มีชื่อบ่ ห้วย บ่ไปดอก ซังหนังหน้ามันเว้าบ่รู้เรื่อง